우리 아이가 캑캑거리거나 기침, 콧물로 힘들어하면 마음이 아프시죠? 닥터바이 브레스가 그런 걱정을 덜어드릴게요. 특허 성분 TF343이 우리 아이의 기관지와 호흡기 건강을 튼튼하게, 면역력과 항산화 작용까지 도와주거든요. 안심할 수 있는 안전한 원료만 사용했고요. 스틱형이라 언제 어디서든 간편하게 급여할 수 있다는 점도 정말 좋아요. 실제로 65.7%라는 높은 재구매율이 제품의 뛰어난 효과를 말해주고 있답니다. 실제로 저희 아이도 2년 넘게 기관지 문제로 고생했는데 닥터바이 브레스를 만나고 나서 콧물이나 캑캑거림 걱정이 많이 줄었어요. 병원에서도 해결책을 못 찾았던 기침이 눈에 띄게 좋아져서 얼마나 마음이 놓이는지 몰라요. 며칠 급여해보니 확실히 효과가 있더라고요. 캑캑거림이 줄어드니 아이도 편안해 보이고 앞으로도 계속 구매할 것 같아요. 우리 아이의 편안한 숨을 되찾아주고 싶다면 지금 바로 닥터바이 브레스와 함께하세요.